가족들이 싫어하는 콧골이, 뇌가 숨막혀 죽는 소리입니다. 밤마다 코를 골아 각방을 쓰시나요? 가족들 눈치가 보여 부끄럽고 미안하신가요? 당신 잘못 아님. 부끄러워하지 마세요. 나이가 들면 목구멍 주위의 근육이 탄력을 잃고 축 늘어지기 때문에 발생하는 자연스러운 노화 현상입니다. 하지만 콧골이는 단순한 소음이 아닙니다. 자는 동안 기도가 막혀 뇌로 가는 산소가 완전히 차단되는 수면 무호흡증입니다. 뇌세포가 질식하며 비명을 지르는 소리이며 자다가 돌연사할 확률을 3배나 높입니다. 오늘 당장 해결책. 천장을 보고 똑바로 눕지 마세요. 오늘 밤부터 무조건 옆으로 누워서 주무십시오. 기도가 열려 산소가 뇌로 공급되고 콧골이도 마법처럼 사라질 것입니다. 오늘의 명언. 시끄러운 밤은 몸이 보내는 구조 신호다. 숨길을 열어주어야 생명이 연장된다.